와요? 와. 더 쉬워. 왜냐면 경사가 있잖아. 아니야. 순간에 우리가 넘버원 넘버다. 우리가 쓰구나. 해가지고 너무 나빠서 그래서 더 궁금한데도 정확히 했는데 근데 누가 못하면 제 마음속에 여기 오른발로 가고 왼발로 가는 거지.
그럴 때 보면은 전혀 딱 보이던데. 근데 기분만 가면 나빠. 이 형이 속도 때문에 그런 거 같아.
내가 스키가 붙어서 간다 그러면 간단히 그냥. 그러니까 편하게 탈 수 있어. 싸나가려고 해야 돼, 싸나가려고. 놓으면 계속 스키판 위에 타고 가려면 계속 불고 가야 될 거. 계속 불고 가. 여기 이렇게 가려면 봐봐. 여기 볼 따라. 그러니까 목을 치면 된 거야. 그나마 여기 무더기 넓어요. 이렇게 여기서 준비하고 있다가 내가 뛰는 능력 이제 그렇게 이러다가를 갖다 못 그래서 다리까지 살려야 돼. 준비하고 있다가 이제 채공하는 시간을 이 얼마부터 반반. 너는 반반. 우리 진짜 가가면서 타 있죠. 우리가 지금 상주는 생기면 전략을 바뀌고 무조건 처바로 들어가. 그게 네가 살피고 네가 스피커로 붙으면 맛있는 것을 끓여줍니다. 근데 그 효과가 극대화되려면 장모님한테 효과는 저희들에도 와이프 모르게 드리고 장모님 거꾸로 와이프한테 들어가는 가을에 한번 S라인이 남아있잖아. 근데 S라인으로 사는 게 나아. 그냥 S라인 I 상급. 그 정도 상급. S라인 I, 그냥 S라인. 누르기가, 응?
저 잠이 안 와요. 근데 어제 넘어졌어야 돼. 이거 지금 쟤는 여기서 타고 있어. 계속 이렇게 하는데. 계속 몇 번 이렇게 했는데 그냥 그냥 맞잖아 지금. 아니야 여기다 가자. 어이가 없어. 여기 강남이 너무 좋은 것 같아. 여기 내복도 입었어요. 매니저한테 얘기해서 방패 왔다 갔다 보니까 그게 아니야? 재준아! 딴 사람한테 그랬어? 아, 아까 그 검정옷. 재준이 옷 이거. 어떻게 네가 안 입었어? 너 어떻게 해? 너 말고 검정옷에 그 핑크복을 쓰고 있는 사람이. 너줄 알고 계속 막 여기 있었는데
이렇게 만나는. 정백이 봤어? 정백이? 근데 아니 나랑 계속 타다가 난 들어왔고 정백이하고 민상은 둘이 타고 있는데 한 명만 더 타고 있어. 이상한 여자를 너무 누가 따라산다 보다 저거 제주도 경품 받은 걸까? 저러고 있을 수 있어.